안녕하세요. 승업 키보드 유튜브 시청자 여러분 반갑습니다. 저는 키보드 빌드 스트리머 승업입니다. 이번 영상에서는 바로에서 제작한 M3 프로 키보드를 리뷰해 보도록 하겠습니다. 저는 영상 제작을 위해 바로에서 M3 프로를 공짜로 제공받았습니다. 받자마자 바로 영상을 제작했어야 했는데 조금 늦었네요. 그럼 바로 리뷰 시작하도록 하겠습니다. 바로 M3 프로는 몬스긱 M3를 바로 스타일로 업그레이드한 특별 주문 제품입니다. 먼저 외부 무게 추가돼서 하우징 전체 무게가 증가하였습니다. 하우징의 무게에 따라 키감이 달라지는 것은 고대 TX 키보드 커스텀 연구소에서 연구한 결과가 있는 오래된 팩트입니다. 잠시만요. PPL 영상 보고 설명 이어가실게요. 이건 바로몰에서 판매하는 나사 트레이입니다. 사우스코리아 국내 업체 프라임에서 제작하였고 제품명은 빙글 트레이입니다. 보통 저는 일회용 종이컵을 잘라 쓰거나 스타벅스에서 사탕을 먹고 남은 틴 케이스를 나사 트레이로 사용했는데 이제는 고품격 취미에 맞게 빙글 트레이를 사용하여 나사도 놓고 나사 비트도 꽂아서 멋스럽고 품격 있게 커스텀 키보드 취미를 즐길 수 있을 것 같습니다. 방금 나온 키보드 설명서 쪼가리는 필요하시면 시청자분들이 알아서 멈춤 버튼 눌러서 확인해 주시면 될 것 같습니다. 이어서 설명을 계속 드리겠습니다. M3 프로는 인디게이터를 제거했습니다. 원래 M3에는 이게 있거든요. 그런데 바로에서는 자칫 잘못 보면 기성 딱다리로 보일 수 있는 이 인디게이터를 과감하게 제거해서 M3 프로 사용자가 비기너, 그러니까 뉴비처럼 보이지 않게 제작한 사우스코리아 바로 스타일 특주 하우징입니다. 이 특주라는 말이 특별 주문이라는 건데 그에 걸맞게 하우징 컬러도 크림 색상으로 나옵니다. 크림 색상은 전기 영동 방식으로 진행되었다고 합니다. 저는 다음에 M3와 M3 프로의 키감 차이를 정확한 비교로 느껴보고 싶어서 기존 에바폼 흡음재로 빌드를 진행했습니다. 지금 분해하는 나사는 스테빌 나사와 다르기 때문에 꼭 따로 보관해주세요. 이 나사를 스테빌라이저 결합 시에 사용하시면 시간을 낭비할 수 있게 됩니다. M3 프로 제품 페이지에서는 제품에 맞는 포론 흡음재를 추가 구매할 수도 있습니다. 아까 지나간 영상에서 잠깐 보여드렸습니다. 기존 흡음재는 에바 흡음재인데 바로 키보드 연구소에서 M3 프로 자체를 심층 분석한 결과 포론 흡음재로 변경했을 시 키감이 변하는 유의미한 결과값이 도출되어 품격 있는 커스텀 키보드 유저들의 입맛에 맞게 골라 먹어줄 수 있는 선택지를 늘려줬습니다. 요즘 제 영상은 시간 순서대로 키보드를 빌드하며 더빙은 제가 하고 싶은 말을 아무 말이나 주절거리고 있습니다. 이 방식의 장점이라고 하면 영상을 보지 않고 운전하거나 일을 하는 상황에도 라디오처럼 들을 수 있다는 점입니다. 지금 보고 계신 영상 스타일은 드보키 스타일입니다. 요즘 저는 어떻게 하면 시청자분들이 영상을 재밌게 보실지 고민하고 있습니다. 그러면서 키보드 유튜버 드보키님의 스타일로 영상을 만들어 보면 어떨까? 그렇게 생각하고 열심히 연구하면서 시도 중에 있습니다. 드보키의 카메라와 드보키의 렌즈는 무엇이고, 드보키의 시선, 드보키의 센스, 드보키의 클래스, 드보키의 영상 코드, 드보키의 바이브, 드보키의 쿠세, 드보키의 성대모사를 연구 중에 있습니다. 감사랑합니다. 최근에 저는 키보드 유튜버분들께 같이 놀자고 연락을 드려서 카톡방을 만들었습니다. 같은 취미 안에서 또 서로 같이 하는 분야에 대한 이야기를 하는 게 정말 즐겁습니다. 서로의 영상을 피드백하며 연구하고 놀리며 지내고 있는데 그 모임 안에서
제가 드보키 연구회 스터디 모임을 새로 만들었습니다. 지금은 드보키님의 영상이 24프레임이고 단렌즈를 쓰고 있을 것 같다는 추론까지 스터디 회원분들과 함께 연구해서 결론을 도출했고, 계속해서 나아가 드보키의 영상 심리학을 연구 해석하여 각자의 채널에서 스타일을 도입해보며 성장해 나갈 예정입니다. 카피는 나쁘다고만 볼 수는 없습니다. 그것은 성장의 지름길입니다. 레퍼런스를 보고 카피를 하면서 자기 것이 되면 꼭 짭뽑기가 되는 게 아니라 그 스타일이 자신의 스타일과 퓨전 융합되면서 새로운 나만의 것이 창조된다고 카피는 나쁜 게 아니라고 합니다. 이건 제가 한 말이 아니고 키보드 유튜버 바루님의 말씀을 인용했습니다. 그리고 키튜버 해빈님은 저의 드보키 영상 해부학 강의를 무료로 들으시곤 더 이상 줌렌즈를 사용할 수 없을 것 같다며 단렌즈 뽐이 오지게 온 상태입니다. 저희 학고 키튜버들의 열정은 아무도 막을 수 없을 것 같습니다. 이제 키보드 얘기를 해볼게요. 일반 몬스틱 M 시리즈의 고질적인 문제였던 옆사이드 플레이트의 유격은 M3 프로에서 완전히 해결되었습니다. 이것이 바로의 특별 주문 클래스입니다. 여러분들에게 키보드 유튜버 드보키의 영상 코드, 그러니까 제가 연구하며 터득한 상급 노하우를 여러분들께 들려드리겠습니다. 드보키의 영상을 분석해보면 영상이 A컷에서 B컷으로 흘러간다고 했을 때 그 사이에 자연스러운 모션을 넣어 화면을 돌려주면서 영상이 끊겨지지 않고 그 사이를 시청자가 숨 쉬듯이 자연스럽게 넘어갈 수 있게 신경 쓴 부분이 굉장히 많이 보입니다. 오늘 빌드 영상에서 사용할 이 스위치는 바로몰에서 판매하고 있는 비선 커피 스위치입니다. 잠시만요. 이 키캡은 바로몰에서 판매하고 있는 PBT 재질의 이중사출 키캡인 화이트 커피 키캡입니다. 때깔이 굉장히 곱습니다. 그리고 제가 바로 집은 이 케이블은 바로몰에서 판매하고 있는 바로 고급 플러스 항공 케이블이고요. 다크 그레이 컬러입니다. 케이블의 느낌이 굉장히 고급스럽고 멋스럽습니다. 이건 바로몰에서 판매하고 있는 시두 실리콘 팜레스트 핑크 컬러입니다. 단단하며 부드러운 느낌이 굉장히 마음에 듭니다. 이건 바로몰에서 판매하고 있는 체리 크로마 황동 아티산 포인트 키캡입니다. 곧 판매 시작할 M3 프로 전용 크로마 무게추를 장착해 보았습니다. 굉장히 멋스럽네요.
오늘 들려드린 드보키 영상학 강의는 다음 시간에 이어서 들려드릴 예정입니다. 그리고 M3와 M3 프로를 같은 스위치를 사용해서 테스트해보는 영상을 제작해 보겠습니다. 바로몰에서 추가 구성 상품으로 구매하실 수 있는 M3 프로 전용 가방에 제 M3 프로를 넣으면서 이만 리뷰 영상을 마치도록 하겠습니다. 시청해주셔서 감사합니다. 저는 드보키 코드 1타 강사 5월 바로몰 바이럴 마케터 자격증을 소지한 키보드 빌드 스트리머 승업입니다. 다음에는 더 보기 좋은 영상미와 유익한 빌드 타임라인 그리고 더 좋은 강의 내용으로 찾아뵙겠습니다. 감사드리고 사랑합니다. 감사랑합니다.